ขออนุญาตพระคณะสังฆเจ้าตังหลาย ผู้ข้า ด็อกเตอร์ พระมหาแสงแดง อาโลกะ ตี้ได้อ่านประวัติต้านเจ้าพระสวัสดีปี๋หลวง ปัญญาโภคะ อายุ 70 วัสสา 50 อดีตเจ้าอาวาสวัดพระแก้ว เขต 5 เมืองเจียงตุง สืบต่อไปข้า ต้านพระสวัสดีหลวงปัญญาโภคะ เกิดปี๋ดับแมด พุทธศักราชได้ 2498 แมดตัดกับจุลศักราช 1314 โต เดือนเก้าแปง แมงวันพัด ไต้วันรายสี เลิกผ้าได้ 21 โต วันตี้ 4 8 เดือน 8 เดือน 1955 เกิดตี้บ้านป่าโล่ เอิ่งยางลอ เมืองเจียงตุง ป้อจื้อจายแปง แม่จื้อนางแหลง เมื่อยังน้อยจื้อจายหลวง มีปี้น้องร่วมต๊องกั๋นสี่คน จายนึ่ง ญิงสาม ต้านเจ้าเป๋นลูกคนตี้นึ่ง และน้องญิงสามคน นึ่ง นางหลวง สอง นางจันติ๊บ สาม นางจันหอม บ้านเสตานหลวง เถิงมาจุลศักราชได้ 1324 โต เดือน 6 ออก 3 ค่ำ ก็ได้เข้าโบสถ์ ปัพพจาเป๋นสามเณร ตี้วัดราชฐานหลวงป่าแดง เขต 3 เมืองเจียงตุง มีสมเด็จอาชญธรรมพระเจ้า วัดพระสิงห์หลวงโอกาส เป๋นพระอุปัชฌาย์ และได้ตั้งฉายาหื้อว่าปัญญาโภคะ ป้อแม่ออกจื้อว่าจายหมอแก้ว นางเก๋ง บ้านสวนหลวง เป๋นป้อออกแม่ยอต้านเจ้า เอาเข้าโบสถ์เป๋นสามเณรแล้ว ก็ได้ย้ายไปอยู่กับโดยพระสวัสดีสาม โจติกะ เจ้าอาวาสวัดราชฐานหลวงหัวโค้ง ได้ศึกษาฮ่ำเฮนอักขระ และได้เฮนจบจั้นมูละ ปัทมะ สัพกรรมตำหา และสูตรธรรมนานาต่างๆ เถิงมาปี๋จุลศักราชได้ 1334 โต เดือน 7 ออก 11 ค่ำ อายุต้านเจ้าได้ 20 ปี๋แต๋มถ้วน ก็ได้มีป้อออกแม่ยอจื้อว่าอุหมอแก้ว นางเก๋ง บ้านสวนหลวง เขต 3 เมืองเจียงตุง เป๋นเก๊าลูกเต้าตังมวล ได้ยกเอาต้านเจ้าขึ้นอุปสัมปทกรรมเป๋นภิกขุ ตี้โฮงอุโบสถวัดราชฐานหลวงป่าแดง มีสมเด็จอาชญธรรมพระเจ้าญาณวุฒิ วัดพระสิงห์หลวงโอกาส เป๋นพระอุปัชฌาย์ หลังจากต้านเจ้าได้ปิ๊กเป๋นภิกขุแล้ว ต้านเจ้าก็ได้ศึกษาร่ำเรียนโหราจาต๋า มื้อตันวันดี สูตรร้องกองเสียง และได้เป๋นครูสอนนักธรรม สอนหลีกสอนธรรม หื้อแก่พระภิกขุสามเณร ในวัดเวียงเก่าเสตานเมืองพยาบได้ 2 ปี๋ แล้วได้ไปศึกษาร่ำเรียนต่อตังเมืองม่าน แล้วปอกขึ้นมาเป๋นครูสอนนักธรรมโฮงเรียนพระปริยัติธรรมวัดราชฐานหลวงหัวโค้ง เป๋นเวลา 10 ปี๋ป๋าย และได้เมตต๋าผาณี ป้อแม่ออกศรัทธามาอยู่สืบมา เถิงมาจุลศักราชได้ 1356 โต เดือน 4 ขึ้น 8 ค่ำ ได้มีป้อออกจื้อว่าเจ้าจุลมณี แม่ออกนางแสงภู อุหมอแก้วนางเก๋ง บ้านสวนหลวง เขต 3 เมืองเจียงตุง เป๋นเก๊าลูกเต้าหลานแหลนตังมวล ขอเป๋นเจ้าศรัทธาเสียแล้ว ยกเอาพระภิกขุหลวงปัญญาโภคะ ขึ้นเถิงฐานันตระนามยสะ เป๋นพระสวัสดีหลวงปัญญาโภคะ ฐานะตี้วัดราชฐานหลวงหัวโค้ง เขต 3 เมืองเจียงตุง หลังจากต้านเจ้า ก็ได้ไปปูรณะเตียงสร้างประดับประดา ตกเตียงสร้างวัดวาอาราม พระมหาวิหาร โฮงนอน ศาลา นานาต่างๆ ตี้วัดพระเจ้าติ๊บแสนตองเมืองอินทร์ และได้ไปสืบสร้างปูรณะพระธาตุบ้านเมืองเกิ่งกะเต่า และได้ดูแลรักษาวัดพระแก้วมาเป๋นเวลาเหิงนาน เถิงมาปี๋ 1380 โต ต้านเจ้าก็ได้ฮับหน้าตี้เป๋นครูใหญ่ประจ๋ำโฮงเฮียนพระปริยัติธรรมสังฆราจูปถัมภ์ วัดราชฐานหลวงหัวโข่ง ตราบต่อเต้าเถิงปัจจุบัน ต้านเจ้าก็ได้อยู่เมตต๋าผาณีป้อเหมียวศรัทธาตังหลาย เป๋นเวลา 35 ปี๋ เถิงมาในปี๋ 1383 โต ต้านเจ้าก็บ่สุขสบาย เป๋นพยาธิโรคา โดยโรคาพยาธิ 96 จ๋ำปวก ได้หลายเดือนหลายวัน ไปหาหมอยาในโฮงยาลูกศึกในเมืองเจียงตุง และเซคานหลายตี้หลายแห่ง ก็บ่หายบ่แควน พยาธิก็ซ้ำหนักมาเหลือเก่า ตุ๊กมื้อตุ๊กวัน หมอยาก็บ่อาจจะฮักษาจีวิตต้านเจ้าไว้ได้ ปี๋ 1383 โต เดือน 5 ออก 5 ค่ำ เวลา 4 โมง 57 นาทีปายหล้า ต้านเจ้าก็ได้มรณะ ด้วยโรคาพยาธิ 96 จ๋ำปวก ตี้วัดพระแก้วเมืองเจียงตุง ต้านเจ้าได้ดับจิตถอดใจ๋อันหาวิญญาณบ่ได้ โดยบ่ตันได้สั่งอำลาลูกศิษย์ลูกหาป้อเหมียวศรัทธา สหธรรมิกะญาติปี้น้อง ต้านเจ้าก็ได้สร้างบุญไปเสีย รวมอายุต้านเจ้าได้ 70 ปี๋ วรรษาได้ 50 วรรษา แล้วก็ได้นำเอารูปขาบขอนต้านเจ้ามาตั้งตำไว้เปื้อกระตำบุญอุทิศกุศลนาบุญ ไว้ตี้วัดพระแก้ว เขต 5 เมืองเจียงตุง เถิงมาวันนี้ปี๋ 1383 โต เดือน 5 แรม 13 ค่ำ วันตี้ 30 3 เดือน 2022 จึงได้ยกเอารูปขาบขอนต้านเจ้าพระสวาตี้หลวงปัญญาโภคา เข้าสู่ป่าโจ๋งป่าจัน ป่ามอนดอนแก้ว ขึ้นต่างก๋องฟ้อนแล้ว ตี้จูดไฟม้าแก้วตี้สุสานป่าจ๊า เป๋นตี้โบรมน สุดท้ายนี้ ขอหื้อพระสังฆาและศรัทธาตังหลายมวล จุ่งอยู่เย็นเป๋นสุข เจริญรุ่งเรือง ตุ๊กเจ้าตุ๊กต๋น ตุ๊กผู้ตุ๊กคนเสียกำโดยเตอ